여러분들 반갑습니다. 리비입니다. 자, 오늘은 제가 클래시를 해볼 건데, 옛날에는 아레나가 많이 있었어요. 업그레이드 한 9인가? 옛날에는 아레나 8인가? 그 정도 갔던 걸로 기억하는데요. 근데 오늘 제가 모르고 지워버려가지고 오늘은 또 클래시를 할 건데, 그래서 다시 아레나 1로 왔는데, 그때 시작해서 아직 트로피가 90이에요. 저가 지수도 있으니까 오늘은 2대2 전투를 해보도록 하겠습니다. 퀵 매치, 친구와 플레이 없습니다. 전 친구가 많이 있긴 한데, 친구 다 클래시를 하는 사람은 딱 한 명뿐이에요. 제 남자 그 친구. 내 친구 남자예요. 오늘 2대2 전투를 해보도록 하겠습니다. 퀘미지! 자, 바로 가보도록 하겠습니다. 장인의 작업실. 장인 여러분들 다 아시겠지만, 전 기사를 꺼내도록 하겠습니다. 몽땅으로 지금 2명 다 돈 낭비를 해가지고 고블린 통을. 오케이, 잘했어 친구. 잘했다. 그렇게 하는 거죠. 잘못 썼다. 좋아. 어제 잘 썼어요. 잘못 쓴 걸로 기억하는데. 저 발키리 있는데 안 썼어요. 어떡해요. 머스크병이지. 오케이. 미니페카 좀만 힘내. 베이비 드래곤 전 이쪽으로 나는 게 제일 좋더라고요. 야! 베이비 드래곤 너 어디로 가는 거야? 전 그렇다면 고블린통을 해보도록 하겠습니다. 이 새끼 고블린통이나. 이 녀석도 있습니다. 오케이! 오케이, 야무대. 죄송합니다, 여러분들. 자, 더 부셔지지. 안 부셔졌군요, 아직. 타워를 이렇게 이상한 거 뜨네, 비움진. 파이브를 좀 잘했죠? 저 알렉스 없는데, 진짜. 어떡하지? 그래도 우리가 이길 것 같아요. 좀만 있으면. 저 자이언트 꺼내겠습니다. 자. 오케이, 누가 이겼지? 자, 여러분, 이렇게 아시죠? 저의 옛날의 힘. 닉네임 이상하게 썼어요, 그냥. 한번 웃어주고 갑니다. 좋습니다만, 크라운 상자는 저가 나중에 클래시로의 상장깡을 해야 돼서 그때 열도록 하겠습니다. 자, 2판만 더 하고 끝내겠습니다, 여러분들. 자, 갑니다. 여기도 많이 가봤죠. 거기서 얼마나 빠지는지 저도 몰랐어요. 나도 이렇게 있는데 친구야 힘내자. 야, 이 녀석을! 오케이!
왕에 있는 타워를 부시면 대포 막 다 막아줘가지고 좋대요. 잘못 썼어요! 씨. 이렇게 하면 이득인데, 게이득. 잠깐만. 돈 낭비? 잠깐만요. 오케이, 잘했다, 친구. 잘한다. 베비 드래곤? 나도 베비 드래곤 2렙이야, 이 녀석아. 어디서 까불고 난리야. 저 진짜 2렙입니다. 봐보시죠. 뭐야, 2렙이죠? 누가 지원을 해주셔가지고. 야맞대! 잠깐만. 자. 기사야, 제발 좀 때려라, 이 녀석아. 그만 좀 때려. 왜 여따, 뭐냐. 계속 이상하네, 하면. 다 부셨어! 또 3킬라운인가? 오케이. 이 정도면 더 좋았어. 좋아. 이 정도면 더 좋아. 잠깐만요. 자. 지금. 이거. 망했는데요. 파이어볼 위치. 오케이. 힘내자! 예스! 이겼다! 여러분들, 이렇게 해서 제가 클래시로얄의 힘을 보여드렸습니다. 자, 이렇게 보여드렸고요. 나중에 더욱더 재미있는 클래시로얄과 함께 들어와 오도록 하겠습니다. 하루에 저 그때 공지사항 했잖아요. 화, 목, 토, 일만 해서 화요일에 영상 2개씩 올리고 목요일에 영상 2개씩 올리고 토요일에 영상 2번씩 올리고 그때 어제 토요일에 영상 올렸잖아요. 네, 어제 토요일에 영상 올리고 오늘이 일요일이어서 오늘 곧 고모들 옵니다. 그래서 오늘 이 영상 올리고 또 영상 2개씩 올린다니까 1개는 고모들 오는 영상을 올리도록 하겠습니다. 그러면 빠빠이. 그러면 안녕히 계십시오.